나의 살던 고향은 꽃 피는 산골, 복숭아꽃, 살구꽃, 아기 진달래, 울긋불긋 꽃대골 차리인 동네, 그 속에서 놀던 때가 그립습니다. 꽃동네, 새동네, 나의 옛 고향, 파란들 남쪽에서 바람이 불면 냇가에 수양버들 춤추는 동네, 그 속에서 놀던 때가 그립습니다. 꿈과 희망을 안고 천리에게서 온 사람들이 한자리에 모였습니다. 그네들의 뜨거운 가슴마다에는 두고 온 고향, 두고 온 사람들의 그리움이 철철 넘칩니다. 산설고음을 자른 땅에서 몸이 지쳐도 기다리는 가족에서 마냥 힘이 납니다. 아버지 어머니 너무나 보고 싶습니다. 요즘 몸은 괜찮으신가요? 냄새가 있어서 제가 옆에서 돌봐드리지 못해요. 너무나 안타깝고 죄송합니다. 아버지 어머니가 저를 잘 키워주셔서 너무나 감사합니다. 제 딸 한별이도 한국에서 교육을 잘 받으며 잘 자라고 있습니다. 아버지 어머니 건강하시고 오래오래 사세요. 사랑합니다. 삼촌도 저번에 금방 수술을 하셨는데 몸 건강히 잘 보내고, 순아도 공부 열심히 하고 화이팅. 시민들이 있는 고향, 날마다 번영이 해가는 고향이 그립습니다. 지금 현재 어머니께서 평안히 계셔도 가보지 못하는 나의 마음은 정말 안타까워요. 그래 어쨌든 병치료에서 하다가지고 건강하세요. 그동안 좀 힘들 때 날마다 봐줘야 되는데 마다는 건강하세요. 엄마 옆에서 효도 못하고 참말로 죄송합니다. 엄마 아프지 말고 밥 잘 먹고 건강하게 잘 있어야 한다. 언니 사랑해. 많이 보고 싶어. 나중에 시간 되면 할머니 보러 갈 때 이제 앞으로 더 많이 벌어가지고 할머니에게 꼭 약도 많이 챙겨 드시게 돈도 많이 붙여줄게요. 할머니 항상 건강하시고요. 오래오래 사세요. 사랑하는 아들 최림아, 너는 엄마가 옆에 없어도 할머니, 할아버지, 외할머니까지 잘 돌보고 있다면서 너무너무 고맙고 자랑스럽다. 엄마는 너만 믿고 네가 할머니, 할아버지인데 잘하리라고 믿고 있다. 아버지, 어머니, 한국 생활 3년 동안 저는 별거 없이 지나고 있으니 아버지, 어머니 근심 걱정을 마십시오. 아버지, 그동안 어머니 병실중을 드시느라 고생 많으셨습니다. 금이야, 오늘 엄마는 텔레비에 나왔다. 한국 서울에서 잘 지내고 있다. 너도 중국에서 잘 지내고 있겠지. 많이 보고 싶다. 어머니 안녕하세요. 이번 생일만은 저희가 참석을 하려고 했는데 여기 일 때문에 이번 생일에도 못 가서 너무너무 미안해요. 엄마 생일은 못 가지만 엄마한테 노래 한 곡 선물하고 싶어요. 한국에 온 지 얼마 안 돼서인지 특히 고향 생각이 많이 나는 것 같습니다. 여청 한마당의 기회를 빌어 사랑하는 부모님, 친척, 친구 그리고 모든 고향 분들께 김지협이 부른 타향이 달밤을 요청하여 드립니다. 모두 만사대길 하시고 특히 우리 모 항상 건강하세요. 사랑합니다. 고향에 계시는 형제, 자매, 부모 여러분 안녕하십니까? 우리는 한국에서 열심히 일하고 있으니 근심하지 마십시오. 여러분 건강하시고 행복하시기를 바랍니다. 고향에 계시는 여러분 행복하세요. 이런 서로의 믿음과 사랑이 하나의 용기가 되고 새로운 동력이 됩니다. 외로울 때, 괴로울 때 그려보는 그 얼굴, 불러보는 그 노래. 그래서 그들의 입가에는 언제나 고향 노래가 떠나질 않습니다.
그는 밤이 오면 고향이 태양 넘어 계시는 어머님 보고 싶소. 세상에 부탁합니다. 네. 안녕하십니까. 예예. 들어오세요. 할머니께 예. 겨울 따뜻하게 보내시라고 우리 아버지가 이렇게. 네, 이거 아들 보는 것처럼 그거 입어야 되지. 그리고 우성인데는 네. 아버지가 우성이 정말로 공부를 잘해라고 이런 가방을 하나 주는 거예요. 아버지 어머니 먹으셨습니다. 건강하신지 모르겠지만은 제가 여기 와가지고 아버지 어머니 한갑 못 드린 게 옳지는 약속했지만은 꼭 돌아가서 약속 지키고 아버지 어머니 혀를 잘하고 우성아 공부 잘해라. 할머니 할아버지 말씀 잘 듣고 열심히 공부해라. 돌아가서 아버지 잘 지켜줄게. 가족 여러분 새해 복 많이 받으세요. 달이 뜨는 밤이 오면 고향이 그리워 정든 저자 기다리는 고향집 가고 이 몸은 타향 냄새처럼 있어도 그대만을 사랑한 이 몸을 기다려줘. 아 향해 다 향해